층간소음 매트 어떤 걸 골라야 하는지 딱 알려드릴게요. 매트가 다 똑같지 않냐고요? 아니요, 좋은 매트는 확실히 다르더라고요. 충격을 효과적으로 흡수해서 층간소음을 줄여주는 건 당연하고 매일 사용하는 공간인 만큼 생활 속 디테일까지 놓치지 않았어요. 완만한 경사 설계로 로고 청소기도 자연스럽게 올라가고 스크래치뿐만 아니라 오염에도 강하고 물이 하나도 안 새니까 아이 키우는 집에서 관리가 편해요. 엄마 입장에서 청소와 관리까지 편해야 결국 오래 쓰게 되더라고요. 매트는 한 번 사면 몇 년 동안 우리 가족과 함께 하잖아요. 그래서 저는 가격보다 오래 만족할 수 있는지를 봤어요. 어떤 매트를 골라야 할지 고민된다면 프로필 링크에서 처음 매트의 차이를 확인해 보세요.